2부. 부모라는 이름. 밤마다 요람이 삐걱거렸다. 아이의 울음은 밤과 낮의 경계를 지워버렸다. 해가 지고 난 뒤에도, 떠오른 뒤에도 울음은 집 안가득 이어졌다. 우리는 초침을 따라 하루를 살았다. 젖병 소독기에 김이 오르고 끓는 물이 쏟아지는 소리에 놀라 아이가 더 울면 우리는 서로를 바라보다가 동시에 한숨을 쉬었다. 왜 이렇게 자꾸 울지? 아직 어려서 그래. 그 대화는 매일 같았다. 답은 없었다. 부모가 된다는 건 정답이 없는 문제집을 매일 푸는 일 같았다. 아이가 잠들면 문제는 잠시 닫혔다가 아이가 깨어나면 또다시 펼쳐졌다. 처음엔 모든 게 서툴렀다. 기저귀를 갈다가 테이프를 잘못 붙여 새어 나오기도 했고 분유 농도를 맞추지 못해 아이가 토해내기도 했다. 아이가 갑자기 숨을 고르며 울음을 멈추면 혹시 무슨 일이라도 생긴 건 아닌지 가슴이 철렁 내려앉았다. 그럴 때마다 우리는 서로를 불러 눈빛을 확인했다. 괜찮겠지? 대답은 늘 같았다. 괜찮을 거야. 하지만 속으로는 서로의 눈빛 속 불안을 읽었다. 낮에는 회사, 밤에는 집. 두 개의 전장 사이에서 나는 늘 패배자였다. 회사에서는 보고서를 한 장 늦게 내도 눈총을 받았다. 집에서는 아이의 울음 앞에 늘 지고 말았다. 무너지는 순간은 많았다. 아이가 밤새 울어 잠을 못 잔 날, 출근길의 거울을 보면 내 눈 밑은 보라색으로 멍든 듯했다. 동료들은 농담처럼 말했다. 애 키우느라 고생하지. 그 말에 억지 웃음을 지었지만 그 웃음 뒤에는 지쳐가는 자화상이 숨어 있었다. 밤이 되면 집 안은 또 다른 전장이 되었다. 아이는 이유를 알 수 없는 울음을 퍼부었고 배우자는 지쳐서 소파에 앉아 울먹였다. 나 정말 못하겠어. 그 말을 들으면 나 역시 무너졌다. 나도 그래. 서로의 무너짐이 맞닿아 터져나올 때면 싸움이 시작되었다. 당신은 회사 핑계만 대잖아. 당신은 집에만 매달리잖아. 말이 오가는 사이 아이는 더 크게 울었다. 우리는 그 울음에 무릎 꿇듯 다가갔다. 아이의 작고 뜨거운 몸을 안으면 싸움은 사라졌다. 화해란 거창한 게 아니었다. 아이의 울음이 우리를 화해시키는 강제적인 신호였다. 아이는 낮에 깊이 잤고 밤이면 눈을 번쩍 떴다. 낮잠이 길게 이어지면 우리는 겁을 먹었다. 오늘 밤 또 오래 깨어 있겠지. 보이지 않는 미래를 미리 걱정하며 오후를 보냈다. 그러다 저녁이 오면 우리의 예감은 어김없이 맞았다. 작은 몸속에서 어디서 저 힘이 솟는지 아이는 한밤중을 통째로 울음으로 채웠다. 기저귀를 갈다 보면 초조함이 손을 탔다. 테이프가 손끝에 달라붙어 자꾸만 구겨졌다. 찢겨 놓으면 또 묻히고 젖병을 씻으면 또 더러워졌다. 끝이 없어. 배우자가 중얼거리면 나는 고개를 끄덕였다. 끝이라는 단어는 우리의 생활에서 사라진 지 오래였다. 설거지를 마치면 세탁기가 울었고 세탁물을 널면 아이가 울었다. 울음이 멎으면 휴대폰이 울었다. 은행 문자, 가습기 고지서, 어린이집 대기 순번 안내. 모든 울음이 같은 주파수로 진동했다. 가끔은 아이를 안은 채 창가에 섰다. 도시의 밤은 우리와 상관없이 환했다. 불이 꺼지지 않는 고층의 창문들을 올려다보며 거기에도 지금 우리와 같은 울음이 있는가를 상상했다. 어쩌면 부모란 그렇게 흩어진 수십만 개의 창문 중 한 칸을 차지하는 삶인지도 몰랐다. 이름은 없고 호수만 있는 삶. 우리 집은 오늘도 몇 동 몇 호에서 울었다. 한밤중 초인종이 울렸다. 죄송하지만 아이가 밤마다 너무 울어요. 아래층이었다. 얘의 바른 목소리였지만 말의 끝이 단단했다. 배우자의 손이 자동으로 허리 뒤로 감겼다. 내 입에서 먼저 사과가 나왔다. 네, 정말 죄송합니다. 노력하겠습니다. 문이 닫히고 나서도 사과의 잔향이 현관에 남았다. 거실로 돌아와 물컵을 들었을 때 배우자가 물었다. 우리는 얼마나 더 사과해야 할까? 대답하지 못했다. 부모가 되면서 웬만한 일에 먼저 사과하는 버릇이 생겼다. 아이의 울음은 이유를 설명할 수 없고 우리는 누군가에게 설명해야 했다. 이유 없는 것의 책임이 우리에게 왔다. 다음 날
우리는 편지 한 장을 썼다. 얇은 종이에 아이 울음으로 불편을 드려 정말 죄송합니다. 방은 매트를 더 깔고 밤에는 특히 조심하겠습니다. 글씨는 서툴렀다. 엘리베이터 앞에서 아래층 집 우편함에 그 편지를 넣고 돌아오는 길. 배우자는 작은 한숨을 쉬었다. 나는 배우자의 등을 가볍게 두드렸다. 우리 잘하고 있어. 스스로에게도 그 말이 필요했다. 예방접종 날이 오면 아침부터 마음이 복잡했다. 아이를 안고 보건소 대기실에 앉아 있으면 젖은 겨울 외투의 냄새와 소독약 냄새가 섞여 코끝을 찔렀다. 전광판에 번호가 뜨고 우리는 작은 진료실로 들어갔다. 의사는 익숙한 말투로 말했다. 금방 끝나요. 부모님이 더 힘드시죠? 바늘이 아이의 팔을 지나가는 순간 세계가 찢어지는 소리가 들린 듯했다. 아이의 울음은 짧았지만 우리의 심장은 오래 떨렸다. 밤에 열이 났다. 작은 체온계가 빠르게 숫자를 올렸다. 38.9점. 시간은 갑자기 느려졌고 방은 뜨거워졌다. 병원 갈까? 조금만 더 보자. 물수건을 갈아주고 미지근한 물로 몸을 닦였다. 아이의 이마는 작았지만 그 위로 우리의 세계가 떠 있었다. 괜찮아, 괜찮아. 수백 번 중얼거리는 동안 손끝이 떨렸다. 새벽이 깊어갈수록 숫자는 내려왔고 우리는 동시에 바닥에 주저앉았다. 살았네. 배우자가 혼잣말처럼 말하자 웃음인지 울음인지 모를 소리가 나왔다. 그날 이후 집 안에는 작은 약통이 생겼다. 해열제, 체온계, 멸균거즈, 욕정제 스포이드. 부모라는 이름은 집 안에 서랍 하나를 새로 만드는 일이기도 했다. 그 서랍은 작은 응급실 같았고 우리는 매일 그 문을 열었다 닫았다. 열고 닫을 때마다 마음의 서랍도 같이 열렸다 닫혔다. 피로는 서로의 그림자를 길게 만들었다. 말의 끝이 날카로워지는 날이 잦았다. 왜 오늘도 분유를 남겼지? 온도를 잘못 맞췄나봐. 별것 아닌 말이 시작이었다. 계단에서 살짝 미끄러지고 젖병 뚜껑을 못 찾고 빨래가 덜 말라 꿉꿉하고 딱 그 정도의 작은 일들이 쌓여 언젠가는 무너졌다. 그러다 문득 이런 생각이 들었다. 부모가 된 이후 우리는 서로에게 파트너이면서 동시에 증인이라는 것을. 오늘 하루의 고단함을 증명해줄 사람, 내 노력을 알아줄 사람, 이 고생이 헛되지 않다고 말해줄 사람. 우리는 서로의 증인이 필요했다. 해가 지면 배우자는 나지막이 말했다. 오늘도 수고했어. 그 말 한 번이 종일의 삐걱거림을 잠시 멈춰 세웠다. 내가 먼저 말하는 날도 있었다. 너 아니면 못 버텼어. 그 말에 배우자는 잠깐 웃었다. 웃음은 피곤 위에 얹는 가장 가벼운 담요 같았다. 얇았지만 없으면 너무 추웠다. 아이의 웃음이 길어지기 시작했다. 장난감 방울을 흔들면 까르르 소리가 났고 까르르 소리가 또 다른 까르르를 불렀다. 똑같은 장난을 100번 했고 아이는 100번 웃었다. 100번의 웃음은 100번의 축제였다. 우리는 축제가 있을 때마다 소파 위에 주저앉은 채 박수를 쳤다. 또 했다. 봐. 손뼉 쳤어. 작은 성취에 이토록 크게 기뻐한 적이 있었나. 어른들의 성취는 늘 표를 사야 들어가는 커다란 공연 같았지만 아이의 성취는 초대장 없는 골목 잔치 같았다. 누구나 와서 박수 칠 수 있는, 그러나 누구도 대신 주인공이 될 수 없는 축제. 그날 밤 우리는 빈 젖병을 싱크대에 가지런히 세워두었다. 투명한 병에 입구들이 줄 맞춰 서 있었다. 나는 그 병들이 하나의 호흡처럼 느껴졌다. 내일도 모레도 그 다음 날도 우리는 저 입구들을 다시 채우겠지. 부모라는 이름은 채우는 일의 다른 말이었다. 채우고 비우고 다시 채우는 일. 어린이집 대기 알림은 여전히 오지 않았다. 기다림은 보이지 않는 출석부 같았다. 우리 아이의 이름은 아직 적히지 않았다. 그 사이 아이는 하루가 다르게 컸다. 이유식을 만들기 위해 우리는 작은 냄비를 샀고 삽살을 섞은 죽을 오래 저었다. 손목이 아파오는 걸 참아가며 빈틈없이 저었지만 불 조절을 조금만 어긋나도 바닥이 눌러붙었다. 타는 냄새가 나면 우리는 동시에 고개를 들었다. 아까 불 줄였는데 조금만 더 줄였어야 했나.
작은 실패 앞에서 우리는 서로를 보며 고개를 끄덕였다. 다음엔 더 잘하자. 아이의 입 주변에 죽이 흘렀다. 작은 숟가락을 잡은 손이 엉뚱한 방향으로 휘청거렸다. 바닥은 금세 조무래기 같은 쌀알로 반짝였다. 그 조각들을 닦다 말고 나는 멈춰섰다. 바닥에서 반사된 빛이 짧게 떨렸다. 미래가 저렇게 흩어져 있을지도 모른다는 생각이 문득 들었다. 반짝거리지만 작은, 흩어져 쉽게 사라지는. 그래도 나는 조심스레 손끝으로 그 조각들을 다 모았다. 흩어진 것도 수습하면 다시 그릇이 된다는 걸 아이에게 보여주고 싶었다. 월말이 오면 지갑의 체력이 눈에 보였다. 잔고는 숨이 가빴고 카드는 자주 기침을 했다. 계산대 위에서 카드가 잠깐 머뭇거릴 때마다 심장이 떨어졌다. 이번에는 통과되겠지. 계산원은 미소를 잃지 않았다. 우리는 미소와 불안을 주고받았다. 다행히 삑 소리가 들리면 둘 다 동시에 숨을 내쉬었다. 목록을 줄였다. 자취라고 부르기도 어려운 소소한 것들을 하나씩 잘랐다. 커피를 줄이고 택시를 줄이고 옷은 계절이 2번 바뀔 때까지 미뤘다. 그러나 아이의 물건만은 줄이지 못했다. 기저귀, 물티슈, 크림, 분유. 그 앞에서 우리는 늘 관대했다. 관대함은 사실 선택이 아니라 의무에 가까웠다. 부모라는 이름은 그렇게 지갑을 훈련시키는 이름이었다. 덜 먹고 덜 쓰고 대신 더 오래 버티는. 책을 읽어주기 시작했다. 부드러운 동물 친구들이 나오는 얇은 보드고 반복되는 문장, 단순한 리듬. 처음에는 어색했지만 어느 순간부터는 내 목소리의 온도가 달라진 걸 느꼈다. 누구에게도 이렇게 천천히, 이렇게 명확하게 말을 걸어본 적이 있었나. 아이는 페이지를 덮고 다시 펼쳤다. 그 동작이 마치 세상을 반복해서 배우겠다는 선언 같았다. 배우자는 옆에서 작은 하품을 했다. 하품의 끝에 웃음이 달려 있었다. 우리는 밤마다 서로의 목소리를 바꿨다. 내가 읽으면 배우자가 아이를 안아 흔들었고, 배우자가 읽으면 내가 젖병을 씻었다. 단순한 교대. 그러나 그 단순함이 우리를 지탱했다. 바뀌지 않는 것은 쉽게 닳아버리지만 번갈아 하는 일은 오래 간다는 사실을 우리는 생활로 배웠다. 마침내 아이가 2발을 모아 한 걸음을 떼었다. 넘어지면서도 웃었다. 우리는 숨을 멈추고 지켜보다가 동시에 박수를 쳤다. 박수 소리가 벽을 타고 튀었다. 그날 찍은 영상에는 우리의 웃음이 너무 크게 담겨 있었다. 나중에 다시 보았을 때 부끄러웠다가 곧 뿌듯했다. 아이의 첫 발은 우리의 첫 발이었다. 부모라는 이름을 이제 겨우 한 걸음 내디딘 사람들의 그날 밤, 오랜만에 조용히 잠들 수 있을 것만 같았다. 그러나 잠은 쉽게 오지 않았다. 눈을 감으면 아이의 발이 떠올랐다. 작은 발이 바닥을 꾹 누르는 감각. 미래도 저렇게 바닥을 잘 누를 수 있을까? 휘청이더라도 다시 일어나 저렇게 웃을 수 있을까? 대답은 언제나처럼 내일의 몫이었지만 오늘 밤만은 이상하게 마음이 가벼웠다. 우리는 같은 방향을 보고 있었다. 새벽을 지나는 동안 배우자는 낮은 음으로 오래된 자장가를 불렀다. 가사가 완벽하지 않아도 멜로디는 손이 기억하고 있었다. 우리의 어머니들이 불러주던 그 노래. 나는 눈을 감고 노랫말의 빈칸들을 마음대로 메웠다. 부모가 된다는 건 어쩌면 오래된 노래를 이어 부르는 일일지도 몰랐다. 정확하지 않아도 괜찮은, 다만 끊기지 않으면 되는 노래. 어느 대목에서는 내 목소리가, 어느 대목에서는 배우자의 목소리가 빈틈을 메웠다. 빈틈이 많을수록 두 목소리는 더 자주 포개졌다. 주말 오후 우유가 떨어졌다. 드물게 찾아온 홀로 외출의 시간. 장바구니만 들고 집을 나서니 바람이 다르게 불었다. 길모퉁이까지 걸어 나가는 동안 어깨가 가벼워지는 기분이 들었다. 편의점의 냉장고 앞에 서서 아무 생각 없이 우유를 고르는데 점원이 물었다. 봉투 필요하세요? 아니요, 괜찮아요. 그 대화가 이상하게 소중했다. 누군가와 나눈 가장 짧고 사소한 말이 나를 바깥으로 데리고 나가주는 듯했다. 돌아오는 길, 길가의 화단에서 민들레 홀씨가 흩어졌다. 불어오는 바람의 흰 점들이 흔들렸다. 잠시 발을 멈추고 서 있었다.
홀씨들은 눈처럼 가벼웠다. 그러나 뿌리를 내려야 꽃이 되는 법. 부모라는 이름은 홀씨를 바람 끝까지 쫓아가 보낸 뒤 흙을 고르고 물을 건네는 일. 흩어짐을 두려워하지 않으면서도 내 자리에 흙을 놓치지 않는 일. 아이의 옹알이가 길어지자 우리는 말의 연습을 다시 시작했다. 고마워, 미안해, 괜찮아. 작은 말들이 집 안을 천천히 돌았다. 아이에게 먼저 말하고 서로에게도 말하고 스스로에게도 말했다. 출근길 현관에서, 분주한 저녁 부엌에서, 잠든 아이의 볼 옆에서 그 말들은 작은 연습처럼 반복되었다. 말은 연습할수록 깊어졌다. 부모라는 이름은 결국 언어의 직업인지도 모른다. 설명하고, 달래고, 설득하고, 인내하는 일. 내 목소리는 조금 더 낮아졌고 배우자의 목소리는 조금 더 부드러워졌다. 두 목소리가 만나는 지점에서 우리는 하루에 겨우 한 번 따뜻해졌다. 겨울이 와서 시장에 귤이 나왔다. 비닐봉지에 담긴 작은 햇빛 같은 것들. 집에 돌아와 껍질을 깠다. 달콤한 향이 방 안을 천천히 채웠다. 우리는 한쪽씩 나눴다. 아이가 손으로 움켜쥐려다 미끄러뜨렸고 우리는 그 작은 실패를 박수로 덮었다. 빈 껍질을 접어 벽에 붙였다. 얼마 전 벽지 모서리에서 우연히 발견한 오래된 자국들이 있었다. 젊던 날에 붙여두고 잊었던 말라붙은 껍질의 흔적이 희미하게 남아있었다. 우리는 서로를 보며 웃었다. 그때도 이랬나 봐. 아마도 그 웃음 속에 지난 계절들의 우리 둘이 겹쳐졌다. 귤 껍질은 이내 말랐다. 말라가는 동안에도 향은 남았다. 향은 보이지 않는데 오래 남고 껍질은 보이는데 금세 사라졌다. 부모라는 이름도 그럴지 모른다. 누군가의 기억 속의 향으로 오래 남는 것. 형체는 사라져도 냄새는 돌아올 때마다 같은 마음을 연다. 우리는 껍질을 떼지 않았다. 덧붙여 붙였다. 말라붙은 조각들 사이사이에 오늘의 조각이 섞였다. 어제와 오늘이 겹치면 우스꽝스럽지만 튼튼한 무늬가 생겼다. 어느 새벽 아이가 내 손가락을 잡았다. 꽉 하고 그 힘은 작았지만 내 중심을 붙드는데 충분했다. 바깥은 아직 어두웠고 창밖 가로등에 비친 얇은 막처럼 커튼에 달라붙어 있었다. 나는 속으로 아주 오래된 주문을 되뇌었다. 괜찮다. 우리는 해낼 거다. 주문은 믿음과 다르다. 믿음은 사실을 근거로 하지만 주문은 바람에 기대어 선다. 새벽에는 바람뿐일 때가 많았다. 바람에 기대어도 넘어지지 않도록 나는 숨을 고르고 또 골랐다. 배우자는 잠결에 몸을 돌리며 말했다. 오늘도 같이. 그 말은 아주 작았지만 돌덩이처럼 단단했다. 같이. 부모라는 이름의 첫 번째 규칙. 혼자 하지 않는 일. 우리는 그 규칙을 손으로 더듬듯 붙들었다. 손끝에 남는 감촉이 있었다. 매일 조금씩 닳지만 매일 조금씩 더 단단해지는 어떤 감촉. 아침이 오면 새로운 리스트가 시작되었다. 분유, 기저귀, 빨래, 장보기, 보고서, 전화, 이메일. 하나를 지우면 하나가 생기고 또 하나를 지우면 둘이 생겼다. 그래도 우리는 계속 지웠다. 지울수록 하루는 형태를 갖췄다. 부모라는 이름은 끝이 없는 목록을 끝맺음으로 바꾸는 기술을 배우는 일. 완벽하게 끝내지는 못하더라도 오늘의 끝을 오늘에 놓아두는 일. 내일의 끝은 내일의 손에. 해가 완전히 떠오를 무렵 아이가 다시 잠들었다. 숨소리가 규칙을 찾고 작은 가슴이 일정한 리듬으로 오르내렸다. 우리는 그 옆에서 잠깐 서로를 바라보았다. 말은 하지 않았다. 눈빛으로만 말했다. 수고했어. 고마워. 오늘도. 그때 문득 부모라는 이름이 마음속에서 잠깐 가벼워졌다. 몹시 무거워서 가끔은 허리를 굽히게 하는 그 이름이 아마도 이런 순간들을 위해 존재하는 무게일 것이다. 한밤에 울음이 잦아들고 새벽의 주문이 잠시 빛으로 변하는 순간 그 빛은 짧았지만 충분했다. 그 빛으로 우리는 또 하루를 건너갔다. 부모라는 이름은 아직도 낯설다. 그러나 낯설미 매일 조금씩 익숙해지는 걸 느낀다. 아마 내일도
모레도 우리는 같은 질문을 할 것이다. 잘하고 있는 걸까? 그 질문은 사라지지 않겠지만 답은 조금씩 쌓인다. 아이의 체온, 식탁 위 빈 그릇, 세탁줄에 잘 마른 작은 옷, 벽에 말라붙은 귤 껍질, 서로의 목소리, 그리고 새벽의 얕은 빛. 그 모든 것이 대답의 조각이 되어 우리 손 위에 모인다. 부모라는 이름. 그것은 우리의 오늘을 부르는 가장 정확한 호칭이다. 무겁고 때로는 벗고 싶고, 그러나 끝내는 우리가 선택한 이름. 우리는 그 이름을 저녁마다 다시 적었다. 그리고 밤마다 다시 읽었다. 아침이면 또다시 그 이름으로 불렸다. 불릴 때마다 우리는 조금 더 선명해졌다. 이것으로 오늘의 긴 밤을 마친다. 아이가 웃으며 잠에서 깨어나면 우리는 또다시 시작할 것이다. 어제와 닮았지만 분명 다른 오늘의 첫 페이지를.